자, 질문이 특이한 재채기 소리. 그러니까 재채기가 통상은 엇비슷한데 어떤 사람은 재채기 소리가 너무 특이하다. 이거 있으면 문제가 있는 겁니까? 라고 물어보시는데 미리 정답 말씀드리면 문제 없겠습니다. 뭐 재채기 소리는 코에서 불편감이 있으니까 뿜어내면서 입과 코에서 같이 나는 소리인데요. 사람들의 코의 구조가 좀 다르고 구강 구조가 다르기 때문에 조금 차이는 날 수가 있습니다. 재채기 소리는. 그거는 재채기 소리는 크게 문제되지 않고요. 오히려 기침 소리는 좀 구별하셔야 돼요. 기침은 크게 다르지 않아요. 크게 다르지 않기 때문에 기침 소리 중에 다른 거는 신경 한 번도 안 쓰셔도 되고요. 요거만 신경 써요. 컹컹거리는 기침. 컹컹. 그러니까 개 짖는 소리라고 보통 얘기하죠. 그런 소리가 난다면 그거는 좀 아래쪽 후두부에 문제가 있고 그건 잘못하면 호흡 곤란으로 올 수 있기 때문에 그런 기침은 좀 기억해 두시고요. 재채기 소리는 기억 안 하셔도 되겠습니다.